科技對一般人來講係日常个一部分，對衝突肢體障礙者來講，透過科技同外界溝通還較重要。國內有一間社福機構，透過設對焦目珠仁个應用技術，為衝突肢體障礙者開發出適合佢等个研讀軟體同培訓課程，分當多長期臥床、停動毋得个人，在生活肚得著還較多同外界溝通、學新知識，還有同社會連結个機會。跈等記者吳子君、李明登个鏡頭，共下來去看。係你个手腳係無辦法停動，無就係正經過目神交流，無就係弱弱个敨氣聲來傳達想法个時節，會係仰仔个感覺呢？ 講話，或者在跟他聊天，或者在問他什麼事情，他可能就這樣子。多試幾次之後，你就會發現，你沒跟他講的時候，他就不會這樣。然後你跟他講的時候，他會反應你。 因為我手部功能不好，我在學習上比一般人還要再緩慢很多。 為著愛同衝突肢體障礙者做得同佢兜屋下人甚至外界做溝通，故所國內有一間社福機構，同研讀科技軟體同課程結合共下，愛遇著強人無就係手腳能力受著限制个族群，得著還較多學習新个知識同外界連接个機會。 所以我們會認為，或許可以成立一個非營利組織，去幫他們去建立比較完整的一個眼動師資的系統，然後從眼動老師開始去進行一對一的課程，慢慢的讓他們開始建立基礎的認知，他們可以證明自己，我也可以去很精準的選擇，我也可以去眼控去做打字，然後去銜接到他們本來的課業上。 打幫科技个方式，愛衝突个障礙者做得自主表達，改變个毋單淨係障礙者本身，還包含了佢兜个家庭。 那有遇到一些小朋友，他是從小可能因為罕見疾病的關係氣切，所以他可能就只能用一些眼神跟表情跟家人去做互動溝通。那家人會覺得，我覺得他懂，但我沒有辦法證明。然後他們就請我們過去讓他試用眼動的一些圖卡軟體。那慢慢的，他就從圖卡，然後學習到打字，然後他可以用LINE跟家人去做溝通聊天。 運用科技執行个研讀軟體系統課程，主要服務對象係衝突肢體障礙者。過程當中，主要係用目珠來代雙手來操控電腦，目的係希望做得同人溝通，還過補足障礙者在學習項資源毋罅个所在。 眼動課程是透過眼動的儀器先收集眼瞳孔的訊號，然後投射在螢幕上成為一個游標。那我們是透過凝視的方式，比如說他凝視1秒鐘，那這個圖卡就會被選取。對，所以我們是，那這個在更前期，我們也有一些眼動視知覺的復健遊戲，比如說眼動拼圖啦，或是眼動的形狀配對等等。 協會主要係會同全臺灣有先天性身障無就係罕見疾病个細人仔𢯭手，對設計基礎認知學習，還過日常生活溝通表達个相關課程開始建立。負責課程个研讀先生就係重要个教學關鍵。 今天它的格子要多大？格子要什麼顏色，或是文字的大小、圖案大小跟粗細，這都要看學生視覺狀況、認知狀況去做調整。對，所以都是要再做個別化的製作。 上課以前，毋單淨設計客製化个課程，研讀先生還會配等故事書來做教學个編排。 所以我通常會去圖書館，就是借書，然後我就去看一下，說，這本書的內容它可以學什麼溝通詞彙嗎？或者是說這本書它的畫面的設計對他的視覺是不是可以理解？ 你要跟老師上課了，不行，好吧，我們把回音器拿掉了，OK嗎？ 睡在眠床項个阿喜友係一個早產个嬰兒仔，出世个時節因為無陽氣，造成个腦傷，係重度腦性麻痺个佢，無話語還過食東西个這兜能力，乜無辦法停動還過行路。 就第10天的時候就出現這個狀況。那最後醫生就說，這就是沒有原因，也不知莫名原因的嬰兒猝死，也找不到原因。對，然後他因為5個多月的時候，因為他就一直不斷的被插管。 這下佢7歲了，雖然做得自主敨氣，毋過隨時還係愛有經過各種个醫療儀器來觀察厥个生命情形。 上面是他的血氧，下面是他的心跳。因為這個都算是客觀的，可以讓我們觀察他的行為，他的穩定度。 病人阿喜有著等靚靚靚个衫褲，愛來黏正眼動先生同佢上課。 來，這電腦，大家預備備哈。 準備好眼動儀器還過電腦設備，課程一開始，先生就先安排暖身个遊戲。 來，再來找找。有找到，很好，很好，很好，還有嗎？旁邊比較難，對不對？老師跟你一起哦。找星星這個遊戲設計是訓練學生掃視的能力，就是要去找那個星星目標物，然後把它掃過去。對，就是讓學生先暖身。 我準備好要上課了。大家好，我是朱喜榮。 哦，你剛剛說什麼呢？ 大家好，我是朱喜榮。 啊，喜榮。 頭擺想愛了解阿喜有个想法，係做得用觀察無就係愛用背个。毋過，在眼動課程訓練過後，阿喜有同厥兜屋下人溝通好，乜有个新个希望。 我們就是透過一個老師介紹說，欸，媽媽有這種眼動課程，你們要不要試試看？因為他也不會發聲，對，所以我們其實對於說他到底有沒有能夠發出聲音這件事，我們都還是疑問的，所以沒有任何溝通管道。 打幫眼動課程个學習還過訓練過後，這下阿喜有做得表達心肝頭肚个想法，還過去選擇。 你想要左邊這一本舊的書，還是右邊這本新的書呢？ 我要右邊的。 啊，你要右邊的。好啊，你要右邊的。比如說，我可能幫他測驗，他什麼東西不會，我並不會覺得說他就沒有這樣能力。對我來說，他是一個，我覺得他很聰明，然後他也很努力。因為可以看得出來說，他其實每次上課都是很費力的在做選擇，就算只有兩個，他其實要很費力才可以選出來。 你可以看到他的眼睛的內部的眼球，從那個無神到有神，這些都可以發現。然後，但是，欸，科技的東西就幫助我們說，原來那個綠色他在盯，他有看，然後用這些聲音刺激，然後去吸引他們的注意力，他就真的照著你的指令去把那些東西完成。那一個一個完成，隨著時間的變化，哦，你就會發現說，哦，原來這就是進步。你可以把它科學化，把它這種實際的具象化。那對我們家長就是鼓勵。 找到了。 大家再見。 再來找找看。 大家再見。 因著阿喜有个進步同改變，乜鼓勵到了厥个爺哀。 每次自己哈，就是很挫折或者是很難過的時候，我就盯著他看。對，他每次用力的，就像老師說，他很用力的在上課，很努力的在想辦法要去移動他的眼神。其實那他所有的努力，我覺得我們這些好手好腳的人，我看起來我都覺得我很感恩。 眼動課程做得針對個案个情形，設計專門个眼動教材同內容，包含了視知覺訓練、細人仔認知學習、注音課程、大人醫病溝通，還過後生人就業培力這兜。 我們就是覺得說，或許可以幫他們做一些培養居家接案能力的技能的一些課程，所以我們在去年就有發起，就是青年的工作坊，然後也有一些青年的學生，就是學習了剛剛所說到的這些文書處理的軟體，增加他的打字效率，然後可以學習一些像是文案啊，還是一些平面設計或是影片剪輯。 協會乜同後生朋友𢯭手，成立眼動工作坊，培訓中重度肢體障礙者有獨立接案能力个課程。像該今年29歲个阿勇勇，係一個腦性麻痺个患者，在頭擺疫情期間開始參加工作坊个培訓。 哦，我們先來試試看眼動，然後我先幫你喬一下擺位。 好。 好，那你幫我看到綠色這個區塊。好，很好哦。 阿勇勇个肢體毋係異利便，故所想愛拿筆來寫字，無就係電腦打字，對佢來講係異辛苦个事情。 我是卓越的健康寶寶，但因為我難產，導致缺氧，所以才有這個先天性疾病，因為我沒辦法輸血，所以帶一些需要抄筆記、需要寫作業的部分上，我就很難達到。 會參加工作坊个培訓，主要係認真。過去阿勇勇識認真尋頭路，面試無分人錄取，心情係當失望。故所打幫眼動工作坊訓練過後，尋轉了佢个自信心。 我記得我第一次面試，那時候面試了1個半小時，對方很耐心地聽我的狀況，也很理解，可是最後就沒下落了。其實那時候很挫折，我也不知道是什麼原因，但是就從那個時候開始，我的自信就被打碎。 工作坊个課程係先對認識眼動工具還過仰仔用開始教，過定定仔進入到文書處理還過簡訊軟體這兜教學。 眼動工作坊是一個我們將眼動科技，然後去結合一些Office的操作技巧啊，還有Photoshop操作技巧跟影片操作技巧的一個課程。那這個課程主要就是希望協助，就是身障者們可以擁有一些居家就業的技能。 阿勇勇在3隻月个培訓過後，乜正式分協會錄取做外國編輯，恁仔佢做得在屋下自家尋頭路，獨立接案，行出了自家个路。 所以柔柔現在的身份是木木的外稿編輯。那其中一篇就是蓉蓉想要給30歲的自己的這個主題。對，她想要透過給30歲的自己這個主題去鼓勵更多的身障者，讓他們知道，欸，自己其實是有能力的。那過程裡面，蓉蓉也會想要去訪談其他不同障別的身障者，那我們也是蠻期待這件事情的發生。 我目前產出了四篇文案，然後也參與了木木的很多拍攝工作，以及協助教學部整理資料。我也敢很自然地跟同事們對話、聊天。這是我這一年多來最大的突破吧。 這幾年來，佢兜个服務乜有還較多个面向，像係這一駁仔開發了當生趣个眼動童書。 但是身障孩童來講，他們可能就是比較被動式的，是家長或是老師念給他們聽。那我們就去想說，那怎麼樣做一本眼動童書？就是我們也是要從平面開始去想腳本，然後做插畫，再銜接成動畫之後，變成它可以輸入到電腦裡面。那我們會設計一些互動環節，所以它也需要透過凝視或是掃視的這樣子的一個眼球互動的方式，去推進故事的劇情，然後一起參與這個故事的旅程。 結合科技同教育个眼動課程，對一兜肢體障礙者來講，帶來了當大幫助。毋過其實師資人力毋罅，係這下需要克服个難題。 還有很多孩子還在不同的角落是還沒有得到這個資源的，所以那這個就是我們推進我們的一個動力。那我們未來的一個規劃跟想法，其實就是會希望可以去更有系統的去發展各個縣市的師資網絡。那也希望覺得是不是進一步我們可以去成立當地的眼動教室，那讓這個眼動教育資源可以是更輕易可以獲得的，而不是他們可能要排隊排了很久，然後可能因為如果募資資源不夠，他們的課程有時候是需要被中斷的。 科技毋係冷雪雪个一種技術定定，打幫科技加入生活同教育，同還較多肢體障礙者𢯭手。經過眼動工具，佢兜个心聲乜做得分還較多人來了解，乜做得同外界溝通，同無可能化做可能，同科技加入溫暖个能量，恁仔社會就會加添還較多新个希望。